এখন কও চাইন কিতা করতাম? মেম্বার সাব, কইরা আগে ভাবিরে ধন্যবাদ জানাই। অলান মজার চা অইছে। আমার কাছে লাগে জীবনকুর পয়লা চা খাইলাম, বুঝছইন নি? আমরার মেম্বার সাবর বউ যেলান সুন্দর, তান আতর রান্দা অলান সুন্দর, চা অলান মজা। ঠিক আছে? ঠিক আছে, ফ্যান্টাস্টিক চা অইছে বাবা, আচ্ছা, যাই হোক, ফ্যান্টাস্টিক চা। গুরুত্বপূর্ণ যে মেম্বার সাব, মাথার বড়। আমি আইছলাম, আপনারে তো কইলাম, আমরা করাইতে চাইলাম। আপনে কইরা আপনে কিছু বিষয় জানেন। অখন দেখো চাইয়া, কটাই চাচা কিন্তু হুরুতা মুরুতা না। দিন শেষে একজনর বন্ধু কিন্তু আরো। বেটার বন্ধু বেটার বউ, আর বেটির বন্ধু কিন্তু বেটা। অখন বেটি গেছে কি গুসা করিয়া বেটা মানে দুই একটা মারি দিছে। অখন বেটি আনা যায় কিলা, অখানটা তুমি মেম্বারে মাততে। মেম্বার সাব, একটা কথা কই, আমার কটাই চাচা বেটার বউ তারে খুব মায়া করইন, মহব্বত করইন। যে কোনো অবস্থায় আপনে কষ্ট করি অইলেও মাতিয়া বেটার বউ তারে আনার ব্যবস্থা করবা, বুঝছইন?